ศิลปะแห่งธรรมชาตินะครับ งามเด้อ นี่ อย่างแจ่มเลย เห็นอะไรไหมครับ นี่ ตรงนี้ผมถือว่าโชคดีได้ครับ ที่ว่าได้จังหวะถ่ายวิดีโอครับนี่ ครับ เขียดนะ อยู่ปลายนิ้วผม เขียด นี่ขนาดครับ เดี๋ยวผมคุบกัน ครับ ได้แล้วครับ มีครับ เดี๋ยวผมก็ปล่อยแล้ว เม็ดสองหน่วยที่หน่วยหนึ่ง ยังหาบ่อนอยู่บ่ได้ครับ ยังอยู่ฮ่มหรือแดดบ่ส่อง เก็บนะครับ นี่ นี่ นี่ก็ที่สอง นี่ผม สองแต้มครับ ศิลปะกลางโคก นี่คือเครื่องสตัน นั่งเล่นนั่งพักก็ได้นะครับ มันเป็นคนละตัวเดียว นี่ครับ นั่งเล่นได้เลย พอดีนั่งระดับแอว นั่งเล่นได้เลย เจออย่างที่จะพบเลยครับ นี่เบิ่งดีๆครับ นี่แถมเจอนี่ลักษณะแปลกๆครับ นี่ หอยโก้งนอนเพย กล้องก็บ่โฟกัสละ โฟกัสแล้วครับ นี่ น้องงอยโพนหรือนอนเพยเนาะ เขาเนาะ นอนเพย ถือบ่อยู่ขี้ดินเนี่ย อยู่งาไม้ ป้าย กลับบ้านนาคำไฮกัน ครับ พาน้องกลับบ้านนาคำไฮ หาหอยครับ จากโคกกัน เห็ดปลาอยู่รีบ อ่านบ่ได้ ตัวน้อยไกลโพด นี่ครับ นี่บาดามครับ นั่นเสือมืด เสือมืดครับผม บาดาม นี่ อันนี้มากระมอนครับ นั่นบาดาม นี่ทางนะครับ มันตั๊กแตนโคกครับ ขาวจนดอนหมดเลย ตั๊กแตนน้อย มือสั่นครับ บ่ทันกินข้าวเช้า ไต่ยังบ่ทันเข้าไต่ใบตองครับ ยังไต่อยู่เลยครับ ยังอาปากงับ ยังบ่ทันเข้าใบตอง ยังบ่ทันเข้าฮ่ม โอ้ เจอตัวแล้ว ลูก ลูก นี่ เข้าเบา บางตัวก็ยังไต่อยู่นอกใบตอง บ่ทันได้เข้าฮ่มก็มี ของมดน้อย ตัวน้อย ตัวน้อย ตัวนิด มด ตัวจ้อย ตัวลิด กระจิตลิด ให้มันตอดมาจักหน่อยสิ พอแห้งเลย นะครับ ณ สถานที่วังเวงแห่งนี้ ว้าว เจอสองหน่วยครับ สองหน่วย อันหนึ่ง อันสอง แล้วก็อันนี้ของแถมบ่ ไม่ใช่ครับ